ফুয়া এগু আছিল, বেটিন্তর মাঝে বিলীন অইগেছে। আইজ যাও, আইজ জিন্দাত না লামাইয়া চাও খাইতাম নায়। দেখরায়নি অবস্থা। আইজ যাউক্কা। দেখলায়নি, তুকাইতে তুকাইতে হেরান অইগেলাম। খুব হেরান লাগের গিয়া। আইজ যাও। আইজ বাইরাইয়া কোমরর নাট উট ঢিল করি ফালাই দিমু। ও আইরা, কিতা করতাম? মান সম্মান লইয়া টান দিলাইছে। আইছো নি তুমি? অনো উবাও। কই যাইরায় গো? দেখছইন বা সোনা, বেটা আমার লগে কিতা করে। ইয়াল্লা গো মাই, ইতা কি জাত ভাষায় মাতে গো আল্লাহ। আমার ফুয়াগু কিতা অইগেছে? ও মাই। ও মাই। তোর ই সুরত কিতা? এটা হইছে বাবা বিটিএস। এই ঠিক করি মাত কইলাম। না, কোমরো বাড়ি বাড়ি কোমর সুজা করি ফালাই দিমু। অনো উবা। ও বাবা। তোর বাবা। ই সুরত কিতা? ই হালত ধরছস কিতার লাগি? টিকটক করার লাগি বাবা। টিকটক কিতা বেটা? ওই যে টিকটকো বাবা, ভাইরাল হইতে গেলে বিটিএস হওয়া লাগে। ও আমি বিটিএস দিছি বাবা। বিটিএস কিতা? এইভাবে, এইভাবে। ও আল্লাহ গো আল্লাহ, তুমি আমার ই ও বাবা। ই দিন দেখার আগে আল্লাহ তুমি আমারে নিলায় কিনা এখানে। ফুয়া এগু আছিল, ওগু বেটিন্তর মাঝে বিলীন অইগেছে। ও আল্লাহ, ই কিতা? না বাবা, আমি বেটিন্তর মাঝে বিলীন অইছি না, আমি বিটিএস দিছি বাবা, বিটিএস। ও আল্লাহ, ই কি জাত ভাষায় মাতস বে তুই? এটা বিটিএস বাবা। ঠিক করি মাত কইলাম। ও মাই, মাই গো, দেখো বেটা আমারে মারিলার গো মাই। তোর মাইরে মাইতে কয়। তোরে, তোর আজকে জিন্দাত না লামাই আমি আজকে ভাত খাইতাম না ঘরো। ও মাই। ও মাই। ও বাবা, ও বাবা, ও মাই। তোর সমস্যা কিতা? ও বাবা। ই সুরত ধরছস কিতা তুই? ও বাবা, ঠিক। অর্ধেক বেটি আর অর্ধেক বেটা। টিকটক দিতাম বাবা। ও না। ও বাবা। কোমর, ও বাবা, ও বাবা। কোমর সুজা কর। ও বাবা, বাবা। কোমর সুজা করি মার। বাবা, আস্তে বাবা। ও মাই গো, মাই গো, মাই, আমার মাই গো, মাই, ও মাই গো, মাই। দেখো, আমি বেটি তো ও মাই, মাই গো, মাই, মাই, মাই। আই তোর জিন্দাত, জিন্দাত না লামাই আজকে ভাতও খাইতাম না। বড় আইতি নি। দেখাই। ফুয়া এগু আছিল, আগু বেটিন্তর মাঝে বিলীন অইগেছে। চশমা লাগাইছইন তাইন। বাবে বাইন্দা একটা ডার্বি খাইতো, আর ফুয়ায় লাগায় চশমা। এ রে, নাচনি অলি। এ রে, আমার ফুয়ারে তুই বেটি বানাইছস নি? আমার লগে অত রাগ কেনে দেখা গেছে না, এটা আমার পথ ছাড়ে গো। পথ ছাড়তাম, কিলা ছাড়ি দিতাম তোর পথ? তুই আমার ফুয়ারে বেটি বানাইছস তুই, অখন আমার গ্রামর মাঝে মান সম্মান লইয়া টান দিলাইছে। তোরে রে ফুয়া আমি কিতা দি মারতাম রে, রে ফুয়া তুই আমার ফুয়ারে বেটি বানাইছস। ওরে ভাই, ওরে, আল্লাহ মালিক, ইটির লাগি উঠতাম কিলা না, আমি তো বুড়া বেটা পারতাম না। ও ফুয়া গুতায় আমার ফুয়া গুতারে নষ্ট করলো। কত তরতাজা ফুয়া আছিল আমার। ও গুতারে বানাইছে বেটি, এ রে, তোরে পাইলই আমি। আইজ বাঁচি গেলে খালি টিল্লা গতিকে। দেখো তো ভিডিওটা হইছে নি? বুঝতে হইছে ভিডিও। আরেকটা ভিডিও করবো? হ্যাঁ, আরেকটা কর, আরেকটা কর, আরেকটা কর, তাড়াতাড়ি, তাড়াতাড়ি, আজকে ভাইরাল হয়ে যাবো। হ্যাঁ। দেখো। যে সুন্দর হইছে। এই আরেকটা ভিডিও। ও ভিডিওটা লো, আবার, আবার লো, আবার লো, আবার লো। এই, দাঁড়া। কই যাস? এই টেকা দে আমায়, টেকা দে। আমি সকাল থাকি পেটো বেদনায় মররাম বেটা, ঔষধ আনা যাইতাম, তুই পথ আটকাইয়া বই রইছস। আমারও রে ভাই যে পেটো বেদনা। তোর আবার কিতার বেদনা বে? আমার দেহা দেখি তোর বেদনা উঠি গেল নি? না, ওই যে মাসে মাসে যেটা হয়। এ কিতা অয়? দূর আল্লাহ। কিতা অয় বে? এই তুই এত মাতিস না, তুই আমার টেকা দে, টেকা দে। এই, তুই নু বেটা বে, তোর এই বেদনা কই থাকি আইতো? তুই দেখতি নি আমি বেটা না? এই না, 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 দেখা লাগতো না। তুই দে, আমার টাকা দে, টাকা দে। আমি বেটা তোরে কে কইছে? আমিও তোর মতো যাই কি? এই, সে কি আমারে বুকা বানায় গেল নাকি? সে তো আমাকে বুকা বানায় গেছে। তাকে আরেকবার পায়া লই, তোকে আমি আরেকবার পায়া লই রে। দুঃখ দিয়া সুখ যদি পাও রে বন্ধু, গানও ভালা লাগে না। ফুয়াগুতারে হারামজাদায় কিতা বানাইলো রে। মান সম্মান দিয়ে টান দিল। এ আনিস, ও আয় রে পুত, আয়। ও চাচা রে, ও চাচা, কিতা ও? ওরে বাবা রে। পুত না। হ্যাঁ, চাচা, কো, কো। ওরে বাবা, কিতা করে, গরু গুন দিছস নি বন্ধ নিয়া? না, চাচা, ও একটারে দিছি ও মাথাত, আরেকটারে দিছি ও মাথাত। ও বেটা পুত। জি, বাবা। টিভিএস কিতা রে পুত? টিভিএস, এটা হচ্ছে বিটিএস, বিটিএস। ইয়াল্লা, ইকা এগু আবার কিতা বে? এটা বেটাও না, বিটিও না। আল্লাহ গো মাই। তার মানে আমার ফুয়া কিতা হাছাও বেটি অই গেছে নি? ওরে বাবা, চাচা, মনে হয় হাছাও বেটি অই গেছে। ও কিতা কস বে তুই? তে, ও আরেকটা কিতা কইছিল রে বা পুত, মনো না। ও টিকটিকি কিতা রে পুত? টিকটিকি এটা হইছে, ওই যে নাইচা নাইচা টিকটক, টিকটক। ওই যে এমনে আরে পুত, কি জবান আইলো রে পুত, আমার বাপ দাদার জনমে আমি ইতা নাম হুনছি না রে পুত। টিকটিকি, টিভিএস। ওরে বাবা, অখন আর কিতা করবো? আইও রে বাবা, ধইরে নানি। জানোস নি? এরা দুনোটারে ধইরে। তলে দি বিনছে মাইজা, আমার উপরে দি বিনছে ষাঁড় রে পুত। অখন আর কিতা করবো? কান্দো না রে বাবা, আইও। এরা ধইরা আনি, একদিন আনিয়া ধরিয়া নানি। ফিটা দিলে সুজা অই যাইবো। ও বয়সে ফুয়ারে মারতাম নি রে। ও, ওরে বাবা, আইও, আইও, আইও। কিতা করবো, আর কান্দিও না রে বাবা, আইও। মারতে পারি না, মুখ দেখাইতে পারি না রে। ও, আইও রে বাবা, আইও, আইও। আর কিতা, একদিন আনিয়া ফিটে দিলে সুজা অই যাইবো। সালাম আলাইকুম চাচা। ওয়ালাইকুম আসসালাম। ভালা আছো নি বা? কিতা রে পুত, ভালা নি? কই গেছিলা ভাই তুই? ও ফুয়াগুতারে তুকাইরাম, আমার মামুন ফুয়াগুতারে দেখছস নি তুই? ফুয়াগু তো ফুইরাইন্তর লাখান লাগলো বা, ভাই তো দেখলাম হিজড়ার লাখান সাজলো ভাই। দূর বেটা, তোর মাথাত কিতা ঠাটা পড়ছে নি, না তোর চউখর জুতি গেছে গি? ইগু আমার ফুরি অইবো কিলা? আরে আমি ওই রাস্তা বায় আইতে আছলাম, ও ভাই যে আক্রমণ করছে টিকটক করে, আরো ফুয়ার লগে দুইটা, পরে তারে ডরাই আক্রমণ করছে কইরা আমি ও বায় দিয়া আইছি। দেখো না, ও আপনারে অনে পাইলাম। তোরাই আমার মান সম্মান কোথাও যাইবো গি তোরার কারণে, বুঝছস নি? তোরা ই পথে ঘাটে পাইলে আমার ই কুচা কান্দা কেনে দেস, তোরার উপরে আল্লার ঠাটা পড়ে না নি? কিতা করতাম বা, দেখলাই নি আমারে আক্রমণ করিল, না আমরারে আপনে আর তুষার বা। আচ্ছা রে বা, যাগি রে বা, যাগি, মাথা কান্দা গরম করিলি রে। যাগি যা। এমনেও মাথা চিন্তা বাজের না, ফুয়া গুতা বেটিন্তর মাঝে অই গেছে বিলীন, এর মাঝে তুই আইয়া মাররে কুচা আমারে। ও কিতা কইরা, আপনে গ্রামের হিসাবে আপনারে সম্মান কররাম, দাম দিরাম, আপনে দেখা যায় মাথা গরম অই যায়। তে মানে আমরা যদি ইয়াং বয়সে মাথা যদি তা আমি কিতা তোরে লাঠি দি গুতাইছি নি? তুই আমারে দেখলাই নি রে। মাথা কান্দা গরম। মাথা কোনো গেছে গি? আয়, আয়, আয়। একবারে গেছে। বুঝছস নি রে ভাতিজা, ও একমাত্র ফুয়া আছিল, আগু গেছে গিয়া বেটিন্তর দলে। হে অখন অইছে গিয়া নারী সংগঠনের সভাপতি। আইজ আউক, আইজ কিতা যে করমু আল্লাহ, কিতা যে। ও দে, ও আইরা। আইরা, তাই নাই। বাবা, কি করতেছি ন? আইছো নি গো মাই? হ, তুই আমার বান্ধবীর সাথে পরিচয় হ। ও, কিতা নাম গো মাই তোমার? তার নাম হচ্ছে শিলা বাবা। শিলা। সে আমার লক্ষ্মীটা বান্ধবী। ও, কিতার লাগি আইছো তোমরা? ও বাবা, ঘর তালা মারা কেনে বাবা? খাইতাম না নি বাবা? কেনে? তোমার বাবাইন্তে তোমারে খাওয়ায় না নি? অখন খাবার লাগি ইনো কেনে আইছো তুমি? বাবা, ঠিক করে কথা কও বাবা। তুমি চিনো নি তুমি আমারে? একটা ফোন দিমু, এখন তো তোমারে তুলিয়া লইয়া যাইবো গি। তোর বাবাইন্তে নি? তোর বাবাইন্তে খাওয়ায় নি তোরে? বাবাইন্তে না খাওয়াউক, আমার ফোনে তারা আইতে অইবো। আচ্ছা, এখন আইবো। যাইতে গিয়ে তুলিয়া নিতে, ও মাই। মাই গো। খবরদার কইয়াও দিলাম, মাইরে একটাও ডাক দিবে না তুই। তুই চিনস নি আমারে? মাই, ও মাই। এ, আইস না গো তুই, আইজ তোর ফুয়ার লগে আমার বুঝাপড়া অইবো, তুই কুনু মাত মাতবে না। তোরই ফুয়া, বুঝছস নি, বেটিন্তর মাঝে বিলীন অই গেছে, আমার মান সম্মান লইয়া টান দিছে। আইজ কুনতা মাতবে, কন্যাজর ফুড়ি, তোরে কিবা ফিটিলিমু আমি। মাই গো, ও মাই, আমি কিন্তু ভয় না এলাম গো মাই। ও মাই, ও মাই, ও মাই গো, তুই আমার ফুয়ারে নষ্ট করছস, তুই বেটি বানাইছস আমার ফুয়ারে। বেটি বানাইছস। বেটি বানাইছস। বেটাইন্তর নাম আর বেটা, তুই বেটি কইয়া নাম দেস। ও বাবা, ও বাবা, ও বাবা, ও মাই, ও মাই। ওই যে আর করতো না, আর করতো না, চাচা, বুঝছো নি, চাচা? ও মাই গড। খালি হয়ে গেছে, চাচা। আমি পুরা বেটা গুতারে হেরান বানা। ও চাচা, বউ, বউ। আমি আর বন্ধ কর, বন্ধ কর, মুখ ধরছি না। অনুবা। ও বাবা, আমি ইতা আর করতাম না। আর ইতা করবে নি? না। হ্যাঁ? সুন্দর রে বাবা। মাত সুন্দর করি মাত আমার লগে। ও, আব্বা, আমি আর ইলা করতাম নায়। ও বাবা। ওরে বাবা, ভাই, কইলা রে ভাই, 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 কইলা রে ভাই। ও বাবা। সুন্দর করি মাত, সুন্দর করি মাত, বেটিন্তর লাখান মাত না। আমার যত মান সম্মান খুয়াইছে আস্তা গ্রামো, আমি মুখ দেখাইতাম পারি না তোর কারণে। আর দিবি না একটা? না, না বাবা, আমি আর করতাম না বাবা। ধরিও বাবা। ও বাবা। দেখলাই নি, হ্যাঁ? ও বাবা। তখন ঠিক হয়ে গেছে। বাবা। হ্যাঁ? ওই যে মারের ওষুধ চাইছে না, চাচা। ওই আই। এ শিলা বাবা, এরম যে ভালা লাগে। ভালা। ভালা লাগে। ভালা। বাবা। ভালা, আবার মারাই রে। ভাই। বাবা। ওটা লড়ে ফুট তুই, ওটা আগুন দি জ্বালা। দেখলাই নি, আমার ঘরর মাঝে কুনু বেটি নাই। আমি কিছু কই না, একটার মা ছাড়া। আর হে বেটিন্তর কাপড় কিনছে, তারে আমি টেকা দিছি, ঈদর দিন হে সুন্দর কাপড় পিনতো, হে বেটিন্তর কাপড় পিনবে। হে মান সম্মান বাঁচছে। যাক, শিক্ষা তো হইছে তার। ওই যে, চাচা, ওই যে একটা কথা আছে না, যে মায়ের রোগে ওষুধ নাই, ও মাইকে তো না আজকে সুজা হইছে। সুজা হইছে। হ্যাঁ, মাইকে তো আর আমারে সুজা হইছে। গ্রামো মাইনষে ওখান তো কইতে পারছে না। না, আর কইতো না, চাচা। আছে আমার। শেষ। চাচা, আর কইতো না, শেষ।